오늘에도 건조한 대기가 계속되겠습니다. 4일 밤 강원도의 대형 산불을 비롯해 전국에서 산불 소식이 들렸는데요. 더 이상의 피해가 없길 바라면서 불씨 관리에 더욱 주의가 필요하겠습니다. 함께 보이는 동해상에 내려진 풍랑주의보는 5일 밤까지 모두 해제될 것으로 예상됩니다. 이어서 낚시지수 살펴보겠습니다. 전국 보통 수준이지만 바람이 최대 풍속 10m 안팎인 곳이 많습니다. 다음은 해역별 전망입니다. 토요일 황해는 해상에 안개와 천둥, 번개가 예상됩니다. 또 중부지방은 오후부터 비 소식이 있고요. 바람이 약할 때는 초속 5m 미만이지만 강할 때는 10m 이상 예상되는 곳들이 보입니다. 안전을 위해 무리한 출조는 피해 주시기 바랍니다. 그래도 남해안에서는 주말 출조 계획해 보셔도 좋겠습니다. 파도는 0.5m 내외로 잔잔하고요. 바람은 선선하겠습니다. 봄꽃이 피어나기 시작하면서 수온도 서서히 풀려서요. 볼락, 전갱이, 도다리 등 다양한 손맛 보실 수 있겠습니다. 동해안 포항과 울산은 바람이 다소 강해서 후포와 울진, 후정을 우선순위에 두시고요. 수온은 13도 선으로 감성도 입질 기대해 보셔도 좋겠습니다. 제주는 계속해서 바람이 아쉽습니다. 강하게 불 때와 약할 때의 차이가 큰데요. 높고 위험한 갯바위에 오르는 행위는 피하시고요. 무리한 출조는 되도록 자제해 주시기 바랍니다. 지금까지 내일의 바다낚시 지수였습니다.